9 అప్పుడు మత్తూయును హేరోదు నోట 600 ఏండ్లు బతికి హెనోకును కనెను. హనోకును కనిన తరువాత హేరోదు 800 ఏండ్లు బతికి కుమార్తెలను కనెను. హేరోదు దినములన్నీయు 960 ఏండ్లు. అప్పుడు మత్తు పొందెను. హనోకు 600 ఏండ్లు బతికి మెతూషెలను కనెను. హనోకు మెతూషెలను కనిన తరువాత 300 ఏండ్లు దేవునితో నడుచుచు కుమారులను కనెను. హనోకు దినములన్నీయు 360 ఏండ్లు. హనోకు దేవునితో నడిచిన తరువాత దేవుడు అతనిని తీసుకొని పోయెను గనుక అతడు లేకపోయెను. మెతూషెల 180 ఏండ్లు బతికి లెమెకును కనెను. మెతూషెల లెమెకును కనిన తరువాత 780 ఏండ్లు బతికి కుమార్తెలను కనెను. మెతూషెల దినములన్నీయు 960 ఏండ్లు. అప్పుడతడు మత్తు పొందెను. లెమెకు నూట 82 ఏండ్లు బతికి ఒక కుమారుడు రుని కని భూమిని యెహోవా శపించినందుకు అందువలన కలిగిన మన చేతులు ఇష్టములో మన పని విషయములోని ఇతడు మనకు నెమ్మది కలుగజేయుననుకొని అతనికి నోహను అని పేరు పెట్టెను. లెమెకు నోహను కనెను. తరువాత 199 ఏండ్లు బతికి కుమార్తెలను కనెను. లెమెకు దినములన్నీయు 700 ఏండ్లు. అప్పుడతడు మత్తయిపోతునై నెను. 500 ఏండ్లు గలవాడు పేమెను హేమెను యెఫెతును కనెను. నరులు భూమిమీద విస్తరింపనారంభించిన తరువాత కుమారులు వారికి పుట్టినప్పుడు దేవుని కుమార్తెలను నరుల కుమార్తెలను చక్కని వారిగానే చూచి వారందరిలో తమకు మనస్సు వచ్చిన స్త్రీలను వివాహము చేసుకొనిరి. అప్పుడు వారు తమ అక్షము విషయములో నరుమూలనైన
ఏడవ నాడు ఆ దినములలో నెఫీలీయులు వారు భూమి మీద నుండిరి. తరువాతను ఉండిరి. దేవుడు నరులు కుమార్తెలతో పోయినప్పుడు వారికి పిల్లలను కనిరి. పూర్వకాలమందు పేరు పొందిన స్త్రీలు వీరే. నరుల చెడుతనము భూమిమీద గొప్పదనియు వారి హృదయము ఒక తలంపులలోని ఊహాంతము ఎల్లప్పుడూ కేవలము చెడుతనమును యెహోవా చూచి తనను భూమిమీద నరులను చేర్చుటకు యెహోవా సంతాపము నొంది తన హృదయములో నొచ్చుకొనెను. అప్పుడు యెహోవా నేను సృజించిన నరులతో కూడా జంతువులను పురుగులను ఆకాశ పక్షులను భూమిమీద నుండకుండా తుడిచివేయుదును. ఏలయనగా నేను వారిని సృజించిన దుఃఖ సంతాపమునందును నేనని ఆయనతో నోహ యెహోవా దృష్టియందు కృప పొందినవాడనియు నోహను వంశస్థులైతే నోహ నిమిత్తం నీతిపరుని తన తరువాలో నిండెదరను. 7 ఏండ్లు నోహను దేవా నీతో కూడి నడిచివాడవు మేము చేసెదను. ముగ్గురు కుమారులను నోహను కనిపెను. భూలోకము దేవుని సన్నిధిని చెడిపోయియుండెను. భూలోకము బలాత్కారముతో నిండియుండెను. దేవుడు భూలోకములోని చూచినప్పుడు అది చెడిపోయియుండెను. భూమిమీద సమస్త శరీరులను తమ మార్గములో చెరిపివేసికొనియుండెను. వాక్యం దేవుడు దీవించును గాక.